주님의 도우심을 기억합니다. 나를 인도하시는 하나님, 봄을 기다리는 아침에 주님을 찬양합니다. 추운 날들이 빨리 끝나고 따뜻한 날들이 조금이라도 더 이어지기를 간절히 원합니다. 오늘도 하나님의 하나님 되심을 기억합니다. 내게는 하나님을 판단하고 재단할 권리가 없음을 고백합니다. 하나님은 모든 것 위에 뛰어난 분이십니다. 나의 짧은 소견으로 너무 많은 것을 판단하는 실수를 하지 않게 하소서 하루 동안 해야 하는 모든 일들에 복을 주소서 내가 감당할 수 없는 일이 있거든 주님 도와주소서 내가 감당할 만한 일도 주님의 도우심을 기억하며 하기 원합니다. 오늘 나에게 주어지는 모든 상황을 감사로 받아들이게 하소서 예수 그리스도의 이름으로 기도합니다. 아멘 하나님 많은 것을 대적하여 높아진 것을 다 무너뜨리고 모든 생각을 사로잡아 그리스도에게 복종하게 하니 고린도우서 10장 5절 말씀 아멘